ខ្ញុំឃើញមានដំណឹងជាច្រើននៅលើទំព័រ Facebook ដោយលោកអ្នកនាងដែលនិយមមើល Facebook ដតីទៀតដែរឃើញមានរឿងអះអាងថាខាងអាជ្ញាធរអូស្ត្រាលីគេអាចនឹងរងចាំចាប់អាខ្វាងរឿងថាខាង Human Rights Watch គេឲ្យប្តឹងអាខ្វាងពីព្រោះក្នុងឋានៈជានាយករដ្ឋមន្ត្រីបែរជាមកសម្លុតចង់ទៅរបួយកអ្នកស្រុកដែលគេក្រិនតារិះគន់ឬបញ្ចេញមតិមិនពេញចិត្តដូច្នេះជាដើមបាទហើយក្រៅពីនេះក៏មានរឿងអាខ្វាងវាទៅតែនឹងដឹងថាមនុស្សនៅក្រោមបញ្ជារបស់វានឹងធ្វើអ្វីដែលវាផ្ទុយគឺបំផ្លិចបំផ្លាញបរិស្ថានដូចជាការបូមខ្សាច់ទៅចាក់សមុទ្រលុបព្រៃកោងកាងហើយយ៉ាងមកពង្រីកដីធ្វើទីក្រុងនៅកោះកុងនៅកោះកុងមានរឿងច្រើនទៀតណាស់បាទដែលអាខ្វាងវាព្រីភ្លើលងីលងើឬមួយក៏វាធ្វើជាមិនឃើញព្រោះផលប្រយោជន៍របស់វាយូរយូរវាក៏ធ្វើជាកាច់ងីបស្រែកលងឡើងម្ដងទៅដោយរឿងកាប់ឈើកាប់ព្រៃឯហ្នឹងខ្ទេចខ្ទីអស់ស្រុកខ្មែរវាទៅតែនឹងមកធ្វើជាខឹងឬហើយក៏ភ្លេចទៅគឺអត់បានកាយទេអានេះព្រុសព្រុសទៅដូចផោមអញ្ចឹងបាទធ្វើឲ្យតែគេស្អប់វាកាន់តែខ្លាំងមែនទែនវានិយាយឲ្យតិចហើយវាចាត់ការធ្វើតែម្ដងបញ្ជាទៅចាំបាច់មកប្រកាសទៅអីធ្វើតែហ្មងធ្វើឲ្យវាល្អដេញយួនដេញស្អីមើលគេនឹងគោរពវាបាត់ហើយមានណាដែលចង់ផ្លាស់ប្ដូរអីបើសិនជាវាធ្វើល្អវាជំនួសប៉ុន្តែវាមកពូជវានឹងវាចង្រៃតែម្ដងបាទគិតតែពីផលប្រយោជន៍ខ្លួនឯងហើយនាំគ្នាសរសើរសរសើរសម្ដេចមានសន្តិភាពមានសន្តិសុខទៅខ្ទេចខ្ទីឥឡូវខេត្ត3-4របស់ខ្មែរនៅខាងអេសាននោះទៀតក៏ច្បាស់ជាត្រូវកាត់ផ្ដាច់បញ្ចូលទៅក្នុងដែលយើងហៅថាតំបន់សេដ្ឋកិច្ចពិសេសស្អីហ្នឹងវានោះជាមួយនឹងយួនជាមួយនឹងឡាវហើយទីបំផុតក៏ទៅយួនលេបព្រោះអីរយួនវាច្រើនបាទមនុស្សវាច្រើនជាងខ្មែរអត់មានអ្នកណានៅផងនោះស្ទឹងត្រែងមណ្ឌលគិរីរតនគិរីមិនតែយួននោះឲ្យស្ញេះគេថាចែកគ្នាខេត្ត3ខេត្ត4បញ្ចូលគ្នា3ប្រទេសហ្នឹងតែមនុស្សដែលច្រើនជាងគេគឺពួកអាកន្តោបបាទយួននោះចូលមកនៅពេញហើយទីបំផុតក៏នឹងកាត់ផ្ដាច់ទៅជារបស់យួនយើងមើលឃើញច្បាស់ថាហានិភ័យរបស់កម្ពុជាមានមែនពិតប្រកបណាស់គេមិនផុតឡើយតែអាមេដឹកនាំលើកើវាធ្វើជាមិនដឹងមកបាទដូចតែខ្ញុំបានជម្រាបមកខាងលើហើយថាសៅនេះខ្ញុំចង់សុំខ្ជិលមួយថ្ងៃទៅចុះតែលោកផាច់ពីយ៉ាលោកបានផ្ញើសេចក្តីប្រកាសមួយពីស្រុកបារាំងមកឲ្យជួយផ្សាយគឺសេចក្តីជូនដំណឹងរបស់លោកឡាំវ៉ាន់គឿងប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រោមប្រចាំទ្វីបអឺរ៉ុបនៅទូលូសលោកសុំឲ្យផ្សាយបន្តឲ្យបានច្រើនដងបាទផ្សាយក៏ផ្សាយគឺលោកឡាំវ៉ាន់គឿងលោកសុំជម្រាបថានៅថ្ងៃទី18ខែសីហាគឺជិត6ខែទៀតឯណោះបាទនឹងមានពិធីបុណ្យមួយរបស់សហព័ន្ធដែលនឹងប្រព្រឹត្តទៅនៅវត្តចន្ទរង្សីខណ្ឌកំប្លេប្រទេសបារាំងដោយលោកប្រធានថៃកុកថៃនឹងអញ្ជើញទៅចូលរួមជាអធិបតីបាទរឿងនេះសំខាន់ព្រោះនឹងឃើញថាសហព័ន្ធខ្មែរកម្ពុជាក្រៅពិភពលោកដែលលោកថៃកុកថៃជាអ្នកដឹកនាំនឹងទៅប្រជុំជាមួយនឹងសហព័ន្ធខ្មែរកម្ពុជាក្រៅនៅស្រុកបារាំងដែលមានលោកថៃវៀងជាអ្នកដឹកនាំនៅនោះបាទឃើញថាយួនវាធ្វើបានសម្រេចក្នុងការបំបែកខ្មែរគឺខ្មែរក្រោមនឹងជា2ព្រោះថាខ្មែររួមរួមគ្នាវាខ្លាចដូច្នេះវាចូលមកបំបែកទៅតែបានបាទខ្ញុំសំទោសខ្ញុំដណ្ដើមលោកឡាំវ៉ាន់គឿងជម្រាបលោកអ្នកនាងអស់ទៅហើយបាទដូច្នេះសូមអញ្ជើញស្ដាប់ម្ចាស់ពិធីបុណ្យវិញដែលមានសេចក្ដីដូចតទៅបាទជូនដំណឹងពីសាពលខ្មែរតាមពជាក្រមពិភពលោកប្រចាំអឺរ៉ុបខ្ញុំព្រះករុណាខ្ញុំបាទសូមទូលថ្វាយបដិជ្ជគុណគ្រប់ព្រះអង្គនិងជូនដំណឹងដល់បងប្អូនជនរួមជាតិនៅគ្រប់ប្រជាឋានបានជ្រាបសហព័ន្ធខ្មែរកម្ពុជាក្រុងពិភពលោកប្រចាំអឺរ៉ុប
ពិធីបុណ្យទិវាខ្មែរក្រមអឺរ៉ុបដែលប្រព្រឹត្តទៅនៅថ្ងៃទី18ខែសីហាឆ្នាំ2018នៅវត្តចាន់តរាសីអត្រា24ខលេរីមូឡាបាលើ93290ក្រុមលេងអង្គងក្រុមអតិបរិភាពលោកខេតនុកខេតប្រធានប្រតិបត្តិសហព័ន្ធខ្មែរកម្ពុជាក្រុមពិភពលោកដែលមានគូបំណងទី1រៀបផតប្រគិនប្រសងដាបាសកូលជូនវីរៈចិននិងវីរៈសមណៈដែលបានជួយជាជីវិតចំពោះជាតិនិងភូមិខ្មែរកម្ពុជាក្រោមទី2ផ្លែងសុន្ទរកថានិងចំណាប់អារម្មណ៍អំពីប្រវត្តិសាស្ត្រនិងកាយជាចាប់បតរខ្លួនដើម្បីជាកម្រងសម្រាប់ចង់ក្រងអោយគូនចៅចំណងក្រោយធ្វើការសិក្សាតស៊ូទី1ថ្ងៃអាទិត្យទី19មានបងសកូលដាក់កម្រងផ្កាជូនវិរៈចន្ទដែលបានដូចជាជួបលោកឧទានរដ្ឋមាធូពីកាលបាលីប្រទេសបារាំងសេចក្តីដូចបានថ្វាយប្រគេននូវជំនឿជូនខាងលើនេះសូមព្រះរាជគុណគ្រប់ព្រះអង្គនិងបងប្អូនចិនរួមជាតិមេត្តាជឿជាដំណឹងសូមព្រះរាជគុណនិងបងប្អូនចិនរួមជាតិមេត្តាទទួលលោកសេចក្តីគោរពដល់កំពង់នូវសលែងរាប់អានអំពីខ្ញុំព្រះករុណាខ្ញុំបាទព្រះលោកទូលថ្ងៃទី23ខែកុម្ភៈឆ្នាំ2018ប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រមពិភពលោកប្រចាំអឺរ៉ុបលំវ៉ាងគឿងអរុណនេះទីមេត្រីមានរឿងមួយទៀតដែលខ្ញុំចង់ជម្រាបជូនជាដំណឹងផងដែររឿងនេះតើតូននឹងកញ្ញាស៊ិនទេវីបាទជាបុត្រីរបស់លោកស៊ិនស៊ីនឿននិងអ្នកស្រីស៊ិនស៊ីណៃនៅហ្វីឡាដែលហ្វៀបាទស៊ិនទេវីជាកូនខ្មែរកើតនៅសហរដ្ឋអាមេរិកតែមិនព្រមបំភ្លេចជាតិកំណើតរបស់ឪពុកម្ដាយដែលជាខ្មែរទេវីបានសស្រាក់សស្រាំក្នុងបញ្ញាជួយខ្មែរមកយូរឆ្នាំហើយស្វ័យបើនាងនៅក្មេងដោយបានដឹកនាំអង្គការ Save Cambodia ដែលមានគម្រោងជួយខ្មែរដោយវិធីផ្សេងផ្សេងហើយឥឡូវនេះនាងក៏បានចូលរួមជួយជំរុញអង្គការកប៉ាគឺសម្ព័ន្ធខ្មែរដែលគ្រប់គ្រងសន្ធិសញ្ញាក្រុងប៉ារី$23,991ក្នុងឋានៈជាលេខាបាទជាលេខាបាទថ្ងៃនេះស៊ិនទេវីមានសេចក្តីអំពាវនាវមួយដល់បងប្អូនខ្មែរនៅលើពិភពលោកទាំងមូលសូមឲ្យជួយគ្រប់គ្រងសេចក្តីព្យាយាមរបស់នាងក្នុងការបង្រួមខ្មែរដែលបែកបាក់ចេញជាច្រើនក្រុមច្រើនចលនាច្រើនសមាគមតាមវិធីរបស់នាងគឺតាមរយៈអង្គការសហប្រជាជាតិបាទសូមអញ្ជើញស្ដាប់ទេវីអធិប្បាយវិញថាតើនាងប្រាថ្នាចង់ធ្វើអ្វីហើយធ្វើដោយវិធីណាដើម្បីបង្រួមខ្មែរឡើងបាទខ្ញុំសូមគោរពចំពោះបងប្អូនខ្មែរទាំងអស់គ្នានាងខ្ញុំឈ្មោះទេវីនិងប្រធានរបស់អង្គការ Save Cambodia ថ្ងៃនេះខ្ញុំមានបំណងចង់ជម្រាបអំពីការបង្រួមបងប្អូនខ្មែរដែលមានឧត្តមគតិល្អដើម្បីជួយប្រទេសជាតិខ្មែរហើយចូលរួមធ្វើការជាមួយគ្នាដើម្បីឲ្យមានសម្លេងតែមួយដោយបងប្អូនលោកពូលោកមីងបានឮអ៊ំច័ន្ទវងដែលមកពីអង្គការកប៉ាមានប្រសាសន៍ថាការបញ្ជូននាងខ្ញុំនិងអ្នកស្ម័គ្រចិត្តឲ្យអង្គការកប៉ាពីរូបទៅខណ្ឌអង្គការសហប្រជាជាតិនៅខែ3ខាងមុខនេះហើយ
องกากระปะเมียนตูนตีขนงกาอบรมซับไซอมปีเก็กปรมเปรียงสับเตเพียบเนตีกรงปารีโดยชนะคิมกฐาบังจูนปวกย่อมต่างใบเน็ตตึกคันองกาสหปฏิจิตเมียนสระสำคัญคลังนะขนงกาปุงเรื่องสมัตเพียบผู้ก่อดำใบสำไรโกตาวจุยโปรเตสกัมพูชีก็โดยเจียรุจีจนกัมพูชีถึงมูลขนงออกาสนี้ขยมหนึ่งอายปังหายองปีดำนาการระบอบองกาสหจีเจตีมวยตีปีผู้ก่อหนึ่งเมียนออกาสจูบปึงเร็ดบันไดจมวยเอสระจนขนงวิสัยตีใบผู้กอดนังอายเรียนปังหายปีปังหาระบอสหกุมผู้กอดได้เมียนประสัตเพียบหายตีปังจับผู้กอดนังเมียนออกกะศึกษานังจายกลุ่มเล็กปีปังหาต่อสู้ปีเนะโจรวมเซ็งโดยเช่นการโจรวมอปทอมปีสนะบองปอนโลกปูโลกมิงปัจเจียสระสำคัญนะปาสินโลกปูโลกมิงจองปรเมียนปังไทม์ปีกาอปทอมนี้คิมสมไอเตียโตโลกอมจันวงออกก่อนมาลุนในนี้อาจช่วยทุกคนทุกวงเนื้อสินทีวีตามระยะโลกกุมจันวงโดยดันเนียงบานสนาคือตุรสับเลยปีโซนประมุยประมปีรอยดับใบมาเผยแปดใบมาดองเตี้ยปีโซนประมุยประมปีรอยดับใบมาเผยแปดใบหรือบานโลกเนียงปรัชนาจองบานสกเรลุมเอ็ดอังปีสกรรมมาเพียบระบานเนียงพตอลโลกเนียงไอตุรสับเตะตรงหนึ่งเนียงบานโดยปลาเลยนี่บ่าประมุนรอยดับประมปีประมปีรอยหกสับประมปีห้าสับประมุนเจ็ดสับประมปีมาลองเทียบประมุนรอยดับประมปีประมปีรอยหกสับประมปีห้าสับประมุนเจ็ดสับประมปีอารมณ์นี้คิดที่จะเทรดการนี้ชมท่าจังส้มเมนเฟอร์ปีนี้ปีโน่ตามเมื่อเต้าโดยจีจำบัตรเธอจะช่วยโฆษณาไอ้กรมก่อนยื่นมันใจตีร้ายอัมบันไม่นิ่งยังกัญญาสินเทวีไอ้เขียมบาทก็บานเลือกยกชั่วโมงลูกกุมจันวงมาดีเย่บ่าเชื่อสมโยเวียธาลูกกุมจันวงได้เจอมิตรเพศสนาลระบอบซับลูกซัมบรินลูกในเนียงไอ้เราจำลูกซัมบรินบ้านได้สลับเจียมุมจึงกรานมุ้ยในจึงกรานทำไมปีพบโลกแต่เมียนเขียมบาทลูกซัมบรินหนึ่งลูกปฏิญญาเอาซึมไอ้เราหนึ่งใบอ่ะหายลูกเอาเสียมก็ใบเจงเตาเทอร์วิชุรบอลโลกนั่นอันเรานั้นก็บัดหายให้โลกซัมบรินก็บานเรียจากฐานนี้ตระหนักนำหายบัดโลกกิมจันว่องสลับบุรีนจมวยคณีสกลคณีหนึ่งโลกซัมบรินตั้งแต่ปีสมัยนวัดโปวิลแผ่นบัดดมบองมาเมื่อหรืออาจหนึ่งตั้งแต่ปีนกุมพงชนังมาก็เหมือนดังบัดโลกกึมจันว่องโลกชื่อสูตรคือการมหารีสูตรประกาศโลกบัวชันบริยานเวกเพื่อการมหารีบ่าแต่ขณะนี้โลกบานชลองกัดกาเสียบาลได้นำกี่นี้เพื่อเอาสร้นจุงงือสเตอร์ธาเจียอาจเพื่อการเงียบ้านสเตอร์แต่โดยธรรมดาแต่ธรรมดาบนโลกกึมจันว่องนั้นคือสมาหนึ่งมนุษย์ตู้เต่าปีหรือใบแน่ในกิจกาเพราะโลกกึมจันวงฝึกกาครั้งหน้าเหม็นชบสมระตระสาบาทำไมนี้โลกกับการอาการะดอดังหาเหม็นเจงเปล่าดักยกเตาบรรทุกอาสันว่า emergency room ER แต่เอลลูธาโอเคไอเพราะมันเยตุสักจมูกช้ำมาดองจะปีดองหายได้บางช้ำอังโตรเวงมันเต็กสมอภัยโตได้จ้องจมเรียบคือเรื่องโลกกึมจันวงบานบบูลมิดเพะเนี่ยรับอ่านที่นี่บังการกรมหุ้นวินิยกตุ้นขมาปีพบโลกมวยลางยกชมวะโดยวิจิวเยอะต่อด่าบางดาวโลกสังคมทาเจียกรมหุ้นระบอกโกนเจ้าขมาตะวันอากวด
บาดกุมนิดหรือคอนเซปต์ในกรมหุ้นดาวฮาวกัตธา เวิลด์คิน มาปีเปียธา เวิลด์คมาอินเวสเมนต์คอร์ปอเรชั่น มันข้อคณีปีมูลนิธิคมาปีพบโลกระบอบโลกเนี่ยได้เจอสมาชิกนุ่นเลย คืออันเชิญขมาจากอ๋อเรากรุบตื้อตีเอาโจรร่วมคือมันเนี่ยประมาณหุ้นกับบ้านได้ขนมมวยหุ้นดำไหลมวยดอลลาร์เขาปีมูลนิธิได้เชื่อมโยกมาชัวก็ตรังดาธามูลนิธิขมาปีพบโลกเจียกรมหุ้นเป็นสไปโรกรมไรโดยใช้บัตรเจียงบานลุยบานกะเมาอย่างตุกสมรับช่วยขมาตามวิธีระบอบยืง ไอ้มูลนิธิยืงก็บานตะตัวการเลือกเลงป้นปีไออาร์เอสแทรกได้ดิฉันยืมมันอายุยกลุยเนื้อแต่ใจวิ่งเติร์ลครูนบานอุตเต้บ่าจำนายไอ้เวิลด์คินนูวิ่งจากกรมหุ้นได้สไปโรกรมไรสมาชิกเพียหุ้นหนึ่งบานตะตัวเพียเรียบบ่าปีกรมหุ้นโรซีบัตรเจียกรมหุ้นโรซีเต้าเว็บบานกรมไรก่อนหนึ่งโยมมาใจขี้เนี่ย ตาเวิลด์คินโรซีเอาไว้ขนมวิสัยนาบาลูกกุมจันวงเมียนมาให้จิตตาถมนะขนมเรื่องโรคเลยว่ะคือลูกเฟิร์สเตอร์แต่กรุบมุกดาสเซจเรตหายเดลไอทเวอร์ตบานเป็นกะกำระบอบเวิลด์คินเมียนเซเซดิชเน่บ่ะมารู้มารู้มาชัวมาสลับมาอ่านจักกับมาออตึกได้มาพูดสมได มาจังอัตมาขมาเพียบมนุษย์ซ่าขมาเมียนหัดพ่อเป็นการกำระบอบเวิลด์คินคือลวดโดยวันมาเมียนกาตะตูลหยาประตะศกขมาเมียนกานำเตสจอมาเกียทัวหายลวดสะเพอมาสะเพอขมาลวดมโหบาหาขมาลวดสมเลียบมเปะ คุณเขมรบ่าเป็นการอย่างไหนเยอะใครคือเพื่อไว้แต่สุจริตดิฉันยกละอสมรุนเนียงจะอินโจทเมอร์ขนมเว็บไซต์ระบบเวิลด์คินธรรมดองเต๋อเพราะเมียนกับนาบกาบโคลงสเตอร์แต่กรุ๊ปยุ่มเฮียนบ่าใส่ทางเว็บไซต์ระบบกรมหุ้นนี้จะเซตา worldkins.com คือ worldkins.com อารมณ์ในนี้จิตมิตรัยได้เคยท่ามูลนิธิขมาปีพุ่งโลกเมียนประตุนดาตุกเนาตุนเนขนองทะเลเกียแอดประยาวเพราะกาประเท้าแสนเท้าโลกกึมจันว่องกับบานเตะโตมาขย่อมสมเอายกเติมบรรดาตุนจึงมวยนั่งกลมหุ่นระบอบโลกย่อมโยสรอบหนึ่งกลุ่มนิดดาธากูตาย บรรดาต้นมูลนิธิแต่ในสักย่อมเมียนหายพอลเรื่องตุ่มนุกตุกเจ็ดถ้าตากรมหุ้นเวิลด์คินระบอบโลกกิมจันวองหนึ่งเตารวยหรือมันรวยอย่างนั้นเมียนกาจัดใจอย่างนี้บ่าเมียนตำลาเพียบปนหน้าละหนึ่งละย่อมสมโอกาศศึกษาจะบุญเส้นบุญหนึ่ง คอมมิตลุยกะระบอบโลกในเนี้ยในเชื่อสมาชิกบ่าประกาศหน้าเยิ้งอาโยกตุนระบอบมูลนิธิเตาบรรดาขนมกลมหุ้นบ่ากลมหุ้นดำเนินการเต้าบานอย่างรุนรุ่นหายบานตะตูลกำไรย่อมบานสัญญาติงหุ้นเวิลด์คินมวยปันหุ้นคือประตัลครูนระบอบย่อมเพราะย่อมจังช่วยบ่าช่วยมาเยอะในไอ้บ่า จองบ้านจำเน่งก็จองจองจุยเสียไอ้ก็จองบ่ายังเชื่อท่าแบบเวิลด์คินฝึกการเตรียมเตรียมเตรียมลาเพียบหนึ่งประกอบโดยการเป็นประสบทางภายในเป็นนิจกรรมโลกเนียนเมดเนสดับได้จีกรยื่นเลยพิภพโลกนี้จะบ้าจีหนึ่งเมาจูรุ่มจีมุ้ยเหมือนคานบ่ามือหุ้นมุ้ยดอลลาร์ได้ใช้โจลมาเนะแต่ปรำรอยหุ้นแต่ยังบานมันจะพลูบ่า ปัญหาเป็นเรื่องตรองถาตาจำนัดการนุ่งกิจจัดใจแบบนาดิฉันส่งเปิลศึกษาเจมุนสันอารมณ์ในนี้กิติเมตรัยเรื่องสำคัญมวยเตี้ยคือกรมโรงบริยังโกยังมีได้ตุลุ่มตุเลียดาวเตอร์ปีร้อยหกสิบปีเอเกอร์สถ้าปีร้อยเอเกอร์แต่จ้ารอหกสิบปีนั้นยังตุกเจียมาเชื่อมันโดนว่าปะทว่าปีร้อยเอเกอร์ได้ยังอาจปราบปรายการเชื่อประโยชน์ เจียบรรดาบรรดาบ้านดับใบโรคจำนวนมาเอากรมหุ้นบ้านเรื่องนี้
ยอะหนึ่งปีเพียซาคเนียบันทายเตียดขณะนี้เอาไว้ดาวบันตันเจียงเก้คือกาจูลกรมหุ้นกู้พลังไอ้มากู้พลังก่อสร้างบล็อกตีมวยจิมุนสันยอมบานอำเภอเนียวสมัยบองโอนเจสมาจิกดาวบองพระเพียหุ้นมันตันกรุบแต่หากพอละไว้กับดาวนุ้งสมเมตตาบองบังกรุบมาหรือก็บองบันดาเมาบันดาบันดากับบ้านดำไปเอายืงมีนลุยปราประนองปัญหากู้แผ่นตีกู้พลองนี่ว่าสมปริญญาปริญญาบันแต่งมาหายจำก็สมประกาศดำนังละอคือโลกบุญริดลิมเนวโคโลราโดบานปัญญาประมาบังใบรวยดอลลาร์ได้โลกมันตันบังครบหนึ่งไอ้โลกไทม์ร้อยดอลลาร์ทิ้ดช่วยวิจิตรมาเป็นผู้โลกว่าบางยังสมอคุณโลกบุญริดปีเดนเวอร์แต่โลกก็ทรัพย์จะช่วยเอายืดบริยองโกน้องอ้อมมันดังจะประมาณได้เดียวอย่างจีนได้ในชั้นสมอคุณลูกโอนบาทลูกบุญฤทธิ์เมียนรงจะผลิตเอายืดเอาหลงเงียเอาเนี่ยกีฬาโปร่งแจงโลกบรรดาตุ้นทำนายกสิกรรมนรัตกาโลราโดนุ่งพองโลกบานสัญญาในชมทาหนึ่งบรรดาช่วยจุมรุ่งสุดได้เพียยิ้มถือเอาบริยองโกคลายตะเจี๊ยสหกุ้มหนึ่งมาเชื่อมันโดนว่าปะทัวทำไมไปพบโลกเอาอ้อสมัติเพียบาบาดชมหนึ่งชาประใบโดยดอลลาร์เต้าอาเกะเทรานิกาบอยบริยองโกคือเนสไรสุกนเทียเจียบันตอนรถในเนียงอาพญาเพียหุนดันเอาขวาเต้าเนสไรสุกนเทียได้ตรองกับบ้านได้กระดาษตูดซับหมอกปราบชมแต่ใบเอาตัวตัวดังลื้อหนึ่งประกาศจิตสาธารณะอาศัยทานระบบเนสไรคือมร้อยมาเพย์ปีฮาร์มอนไดรฟ์ H A R M O N ฮาร์มอนฮาร์มอนไดรฟ์ D R โทมัสวิลล์โทมัสก็ T H O M A S V I L L E โทมัสวิลล์นอร์ทแคโรไลนา N C ให้เลขมาเพย์ผมเปิลใบร้อยหกสิบ zip code มาเพย์ผมเปิลใบร้อยหกสิบรีไอตูรสับระบบเนสไรคือเลขใบร้อยสามสับประมุยประมุยร้อยแปดสับประใบหกสับประบุนมาเฟยปีมาลองทีใบร้อยสามสับประมุยประมุยร้อยแปดสับประใบหกสับประบุนมาเฟยปีบางคำสมอมพิวเนียวดาวสมาชิกบริยังโกได้บันพโดอาศัยฐานคือพโดเพียหรือเลขตูรสับสมเมตตาใจมกปรับอีกทางเยอะมาดังพ้องบ่าสรุปดอกกาเตะตรงเขี้ยพญาไอวันรือไอตะจูนงานตกดอลบ่ามันทานดอกสกนาเต้บานลือขยมประกาศสูงพญาอาศัยฐานไม่ว่าลุนเนียงมาพิมบาททองอีเมลขยมคือ sansuvit@gmail.com s a n s u w i t a at gmail.com หรือ srnsuweta aruba gmail gmail .com ตัวสับนอร์ดได้หรือเปล่าคือ567 แม้เข้มสมจุมรีพองได้ท่าโดยเรื่องราชนำบริยองโกนังประรบเชิญพิธีบอนโจชนำประไปนิจิตหายชนำนี้นังเทวนาทายสาวที่มาไปประไปเมษาปีปันดับประไปโลกประเทศเอาเสื่อมนังเพรียร์ดับบานเลียตรัฐเท็กซัสดับไปช่วยเมอร์พโอนดับเมียนรบัวในเจิงนุ้งก็บานสัญญาพองได้ท่าโลกนังอันเจิงมาจุบจุ้มจมวยนังโลกแนเนียงนังไงบอนโจชนำนู้พองได้ชั้นนี้โลกยศรุนประเทศคณะกรรมการในยุคบริยองโกสไดตีโลกแคนาดซอกอาแกะเลขาโลกซอนสมโบโลกทักกี้โลกแต้มคันหนึ่งโลกทักจันทีสัตย์เจียมันเตรนเตรนเตรนว่าบริยองโกนั่งเจเนียเรียบจำตัวตัวสวากุมโลกในเนียงบ่าเขมบาดก่อนหนึ่งส้มตัวจูร่วมพองได้ขนองกาโนยังไอหนึ่งจูบสำเนาสำนาที่อัมพีอนาคตในกลุ่มโรงบริยังโกรบยืนบ่าอารุณในเนกิติมาไตรปีนี้เป็นรุ่งไงนี้สมเรียแต่เป็นไงเจ้าบ่าจำไงกล้าวสมจูบในเดียจูบเรียบเรีย